สวัสดีครับพี่น้อง มื้อนี้ก็สิพามาเบิ่งวิธีก่อก้นกะซ้า กะซ้าเป ขัดบี ลายสองขัดบีบ่ตู้ ชื่อมันน่ะบ่ กะซ้าเป กะซ้า เปแล้วก็แล้วตัวขัดสองขัดบี ขัดเบอร์เถาะ ลายสองขัดบี บ่ จักหัวนะ งาคล้องนี่เอียนให้เอียนงอ เอ้า ก็ยังว่าชื่อมันเนาะ อันนี้ก็เป็นกะซ้าซาเป ที่เอฟซีท่านหนึ่งคอมเมนต์มาว่าอยากเบิ่งวิธีก่อวิธีสาน ลายสองขัดบี กะซ้าลายสองขัดบี ก็สิแม่นกะซ้าเปนี่ตั๋ว เบิ่งทรง มื้อนี้ก็สิให้พ่อใหญ่นี่ก่อให้ซะก่อน ถ่ายคลิปไป บัดนั้นเจ้าของค่อยสิสานต่อ คันบ่ซั้นมันสิบ่เข้าใจตอนถ่ายคลิป เริ่มก่อ ก่อสี่เส้น อ่ะ เบิ่งวิธีสาน คือสานอันนั้นว่านั่นแหละ คือกูใจขาด สานอันนี้ สานหวดนะ โอ้ ตอกท่อ ตอก น้อยกว่าตอกติบข้าวอีก เพราะว่า โอ้ เบาแล้วกู เอาคนตอกสิแม่นบ่งาม วิธีเริ่มก่อ ก่อสี่เส้น นู่นไม่ตกนี่ ปีนเลย ซื่อเถอะ ไม้คด ไม้ก็ใส่เขามาให้แต่นะ คดๆ บักเอี้ยงเอามาให้ แต่หน้าถ้ำพุ้น ตอกจักคู่ก็ตามที่จริงอันเจ้าสานน่ะตัวปกติน่ะ ใส่ตอกจักคู่ ด้านละเท่าไหร่ ด้านละแปดคู่ ด้านละแปดคู่ 16 เส้น ด้านละ 16 เส้น ลายสองขัดบี เบิ่งเอาเด้อพี่น้องเอ้ย ตามนี้ละ กะซ้าลายสองขัดบี นี่พ่อใหญ่ที่เป็นก่อให้ ถืกบ่ละตู้ อำเภอบ่าขมบ่ เฮ็ดให้กูแด่ เฮ็ดให้กูแด่ เฮ็ดน่ะมันตอกคนละอัน ผู้หนึ่งมักน้อย ผู้หนึ่งมักใหญ่ ผู้หนึ่งมักอ่อน มักแข็งเนาะ มันเฮ็ดนำบ่ได้ โอ้ ขึ้นเท่ เบิ่งเอาเด้อพี่น้องเอ้ย โอ้ย เบิ่ง กูบ่จักสิเบิ่งมันแบบเนี้ย ได้สองขัดบี กระซ่า กระซ่าลายสองขัดบี ขามสอง บางหม่องพัดขามหนึ่ง หนึ่ง สอง สาม สี่ ห้า หก แล้วเดี๋ยวนี้ เจ็ด แปด มันละ สิมาเอาแปดนี่บ่ได้ นี่ต้องเอา 10 เลยพู้นแล้ว ว่า เอาเท่าใดก็เอา ตัวตอกมันหลายอยู่นะ วิธีการสานกระต่าเป้ลายสองขัดบี ตามเอฟซีขอเบิ่ง เราก็ได้จัดให้เบิ่งอย่างละเอียด คลิปนี้ก็อาจสิเป็นคลิปยาวหรือสิเฮ็ดเป็นสองตอนก็บ่รู้ ลองมาก่อนว่ามันสิยาวขนาดใด ถ้ามันยาวหลายก็ต้องได้เฮ็ดเป็นสองตอน เบิ่งแบบใดตู้ เบิ่งไปตามลายมันวะ บ่ เป็นตัว หม่องใดสิขัดหนึ่ง หม่องใดสิขัดสอง มันผู้ใดพาหมู่สานบุรลายนี่ก็ได้ สองขัดบี จากจุดครึ่งกลางกะสิสานออกไปข้างละ 16 บ่คือตู้ 16 เนาะ ข้างละ 16 เซน นี่คือลายสองขัดบี สาลายสองขัดบี จัดให้เอฟซีที่เพิ่นอยากเบิ่ง สำหรับเอฟซีผู้อื่นที่อยากเบิ่งแนวอื่นก็รอต่อไปก่อนเด้อพี่น้องเอ้ย ก็สิทยอยเฮ็ดให้เบิ่งไปเรื่อยๆ แล้วไปสองด้าน ออกมาด้านที่สาม ด้านที่สามก็สานคือเก่า แบบเก่า านจากกึ่งกลางออกไปข้างละ 16 เซน รวมเป็น 32 เซนแต่ละด้าน ด้านที่สาม สานออกมาคือกัน สำหรับไม้ตอกที่เอามาสานก็เป็นไม้ตอก เป็นไม้สี่ป้องเด้อพี่น้องเด้อ ใส่ไม้ตอกสี่ป้อง ยาวเติบ ไม้สี่ป้อง จักตอกทั้งเป๋ทั้งเปิ้น จักบ่แม่นจักทั้งแข้ง จักทั้งเปิ้น เอามาเฮ็ด เจ็ด แปด พอแล้ววะ 1 เซนหนึ่ง นับแต่เฉพาะบีมันว่าอันแปดนะบ่ ด้านนี้ก็เป็นเส้นสุดท้าย ด้านนี้แล้วก็ยังอีกด้านหนึ่ง ยาวน้อยส่ำนี้หวะ ยาวน้อยส่ำนี้หวะ เอา ก็เอาส่ำนี้ล่ะ มันใหญ่กว่าตอกสิพออยู่บ่ เอาส่ำนี้ก็ได้ ตอกมันก็เหลือแล้ว แต่มันเส้นน้อยนี่ติ ใจจังซี่ เอาส่ำนี้ก็อย่ามัน ข้างละ 16 เซน สานออกมาจากกึ่งกลาง สานออกมาอีกด้านที่สี่ ด้านสุดท้ายละ เป็นลายสองขัดบี กระซ้าลายสองขัดบี เบิ่งเอาเด้อพี่น้องเอ้ย ผู้ถ่ายคลิปก็อธิบายให้บ่เป็น ให้เบิ่งเอา ว่ามันสานจั่งใด ยกสองข้ามสองนี่แหละ ข้ามสองลอดสอง แต่ว่ามันสิมีช่วงจังหวะที่ข้ามหนึ่งนี่คือเป็นการขัดบี มันสิเป็นลายของมันอยู่ มันสิเป็นลายรอบ ลายเป็นรูปสี่เหลี่ยม ลายของมันสิเป็นรูปสี่เหลี่ยม เป็นมุม ตอนมุมขัดบีนี่แหละ มุมสุดท้ายแล้วเด้อพี่น้องเอ้ย ด้านนี้ก็แล้ว กระต่า กระซ้า ลายสองขัดบีเฮา ข้ามสองลอดสอง มาฮอดหม่องกึ่งกลางคาดบี ลอดหนึ่งข้ามหนึ่ง แล้วก็มาข้ามสองลอดสองอีกคือเก่า คาดบีตามเส้นกลาง จุดกึ่งกลางออกมา ตอนบีนี่ข้ามหนึ่งลอดหนึ่ง อยู่ใส่ก็ ตัวก็หักไปเลย โน่ ไปแล้วเด้อล่ะ มันไปเอิ้นเพิ่นพุ้นน่ะ ได้รถแล้วไปแล้ว ไปเอิ้นเพิ่นพุ้น เป็นพระอยู่วัดวะ เอิ้นไปเอาเงินบ่ จักแล้ว ได้ยินเสียงรถออกไปแล้วพ่อใหญ่ ถ่ายรูป หัวคือยากลง ยันมันล้มหัว มันเป็นน้ำเลยเนาะ สิล้มอยู่บ่ เข้าหากเข้าก็สิบ่เหยียบแจบกันมับพุ้นวะ บัดนี้ขั้นตอนการจัดใส่ไม้ตอก จัดบ่เข้า ก็กลนพอแล้วก็ตอกลิ่ม ต่อมาก็วิธีปลุกแจ ปลุกแจกระตา แจกระตานี่ ก็คล้ายๆกับบีบนมข้องนั่นละ แต่ว่าอันนี้สิเป็นลายสอง บีบนมข้องมันเป็นลายขัด ฮะ บ่ ช่างนี่เฮ็ดเป็นตัวอย่างให้ ขั้นตอนต่อไปก็สิได้ตั้งขากล้องสานเอง ปลุกแจเป็นลายสองเด้อพี่น้องเอ้ย สิตกกาบอยู่วะ เอาก็สานลายอันนี้อ้อมแล้วก็ตกกาบบ่แม่นวะ หรือบ่อันนั้นเลย หรือบ่อันตกกาบเลย บ่ตกกาบสิใส่สานลายสองยืนได้อยู่บ่ หรือเอาลายอันนี้ขึ้นไปโลด เอาลายนี้ขึ้นไปเลยแม่นบ่ ได้คือกัน เอาลายนี้ขึ้นไปเลยก็ได้ ลายเวียนเนี่ย เออ เป็นตาเอาอยู่บ่ เอาลายเวียนขึ้นไปเลยนะ อ้าว มันก็บ่เป็นหยังแล้ว มันบ่ได้นะ มันก็บ่คือปานใดแล้วติ ก็คืออยู่ เออ คันสิมักเวียนก็เวียน บ่ สิพิจารณาเบิ่งเอา สิตั้งขากล้องเฮ็ดเอาดอกว่างั้น แต่ว่าอันนี้นะ มันบ่มีผู้จับกล้องถ่ายให้นี่นะ ก็มัน คือการสานกระซ้าลายสองขัดบี บริกรไม้ไว้เฮ็ดแบบนี้นะ ข้างมือตานี่ อ้าว เฮ็ดบ่ได้ก็บ่เฮ็ดแหล้ว ไปอยู่กับสภาพเจ้าของแหล้วเนาะ โอ้ ก็ทั้งตั้งอยู่ของอัน ลายหน่วยมันนะ ลายสาม ลายหน่วยน่ะบ่ ตอนอันปลุกแจนี่ปลุกขึ้นไปได้ แจแล้วก็ มัดคนขี่ มัดอันนั้นไว้ บอกที่ว่าจำพุ้นน่ะ มัดแจไว้บ่ให้มันหลุด บ่ให้มันดีดออกพี่น้อง แล้วก็สิได้ไปผูกแจไว้ สานลายสาม คันอันนั้นน่ะ อันตอกซั่งมันน่ะ สานลายสองก็ได้ คันอันก้นมันน่ะ คันเฮาสิบ่ให้ปลาอีดลอดนะ ว่าพื้นของลายหน่วยน่ะ มัดแจไว้เด้อพี่น้องเอ้ย แล้วก็เปลี่ยนมาอีกแจหนึ่ง แจที่สอง เปลี่ยนมาเป็นแจที่สอง ใส่ตัวช่วยเข้าไป ใส่ตัวช่วยเข้าไปเลย ก็เฮ็ดคือเก่า เฮ็ดคือเก่า ผูกแจลายสองคือเก่าหั่นน่ะ มันสานไว้สักคู่ก่อนนะครับ อ้าว สานไว้ก็ดีแหล้ว ไว้ใส่ แต่ไม่ใช่ตัวนี้ครับ พายอันใหญ่ลำมันดีแท้เด้กระซาเป ใช้กระพี้กระสอบนี่ เป็นคล้ายๆ กับปุกนมของ แจของ แต่ว่าเป็นอันนี้เป็นลายสอง นมของเป็นลายขัด เบิ่งเอา วิธีผูกแจ เอาไว้ข้างหลังมาตัดด้วย เหนื่อย โอ้โห สานดิบๆ โลดซั่นพ่อประกันนะ ไม้ตอก หางกะยามันเอาไปพายเห็ดบ่รอดนะเราว่าซั่นดิ เก็บเห็ดใส่ ไม่ยัง กะตาเปียนี่แหละ เอาไม้ขาวหลามอยู่นำโคกมาสาน ไปเก็บเห็ดนะ สานไปนำ สานแล้วไปนั่งสานแล้วก็ไม้ดิบๆ นะ ไม้ขาวหลามนำโคกนำร่องพูน โคกกระแดง หางกะยามัน มันบ่รอดดอกเห็ดนะว่าซั่นเราว่า โอ้ แม่นบ่ เอาเพิ่นพ่อประกันสู้กัน มาเริ่มแจที่สามเด้อพี่น้องเด้อ อันนี้เป็นแจที่สาม แจที่สามก็เฮ็ดคือเก่า ตอกแจลงคือเก่า ครับ ตอกผมลงไปให้มันได้มุมได้เกลี่ยกันคือเก่าหั่นล่ะ ขอให้เป็นลายสอง ขอให้มันเป็นลายสอง มันบ่แม่น คันบ่ลอดสองข้ามสอง แสดงว่าบ่ถืก กระซาเปลายสองขัดดี โอ้ ขั้นตอนการปลูกแจ เฮ็ดแจ กระตา ลายสองขัดดี แจก็ต้องเป็นลายสองคือกันเด้อ พ่อใหญ่ เป็นกระสานของต่อบาดเนี่ย ของอีลุ่ม ของอีลุ่มบ่ตัว ของปอกหา ของอีลุ่มเพิ่น สานต่อไปอีก หลังจากที่เพิ่นปลูกก่อก้นกระต่า ปลูกก้นกระต่าให้แล้ว เพิ่นก็เฮ็ดงานเพิ่น เอาไหม